হুকুমত আগে ন, এবাদত আগে। নিজে এসলাহ অন আগে, তারফরে হুকুমত, আল্লাহর হুকুম। মওদুদীর আকিদা অইলদে আগে হুকুমত, তারফরে এবাদত। এক্কান হই দিয়্যি এরি, ইয়ুমিদ্দি আইস্যে হতার উঅর। এতাল্লাই জমাত ইসলামীর লয়, আঁরার লয়, হক্কানির লয় হনো সম্পর্ক নাই। হতা বুঝাইছি, এতাল্লাই তারা গুমরা। পরিপূর্ণ হাদিস কোরআনর বিপরীত তারার আকিদা। চাইর ফাঁচকান আকিদা, যিনর ইমান ধ্বংস অই যায়গই, এইল্লা চাইর ফাঁচকান আকিদা আছে। ইয়ুত্তুন এক্কান ইয়ান। আঁরা হুকুমত আল্লায় দিলে ফাইজি। আল্লায় হঁত্তে দিবো? আল্লায় হঅদে আঁর হাবিবর আদেশ মানো, আমলে সালেহ গরো, পরিপূর্ণ মুমিন অ। তো তোঁয়ারে খেলাফত দিয়ুম। ইতারা হঅদে আগে হুকুমত প্রতিষ্ঠা গরো, তারফরে খেলাফত আমল। হতা বুঝাইছি না? সরাসরি আল্লাহ রসুলর আদেশর লয় সংঘর্ষ ন, যুদ্ধ ন? এতাল্লাই মুসলমান ভাই বোন যুবক।